티나쌤의 한글톡. 안녕하세요. 티나쌤이에요. 새해가 엊그제 같은데 벌써 3월이 되었어요. 한국의 3월은 겨울이 끝나고 봄이 찾아오면서 거리에 개나리나 벚꽃이 하나둘 피어나요. 학생들은 새학기를 맞아 설레는 마음으로 학교에 가고 새로운 환경에서 적응해 나가죠. 하지만 3월은 단순히 봄이 오는 달이 아니에요. 역사적으로 중요한 날도 있고 날씨 변화가 심해서 신경 써야 할 부분도 많아요. 오늘은 한국의 3월에 대해서 얘기하려고 해요. 3월은 특히 새로운 시작의 달이에요. 학생들은 새 친구를 사귀고 새로운 선생님과 수업을 들어요. 대학생들은 동아리 활동을 시작하며 활기찬 분위기를 맞이하죠. 학교뿐만 아니라 회사에서도 새로운 프로젝트를 시작하는 시기라 다들 바쁜 시간을 보내요. 뭔가 새롭게 도전해보기 딱 좋은 달이기도 해요. 또 3월이 되면 본격적으로 봄이 시작돼요. 햇살이 따뜻해지고 공원이나 거리에 사람들이 많아지죠. 하지만 갑자기 기온이 뚝 떨어질 때도 있는데 이걸 꽃샘추위라고 해요. 이제 진짜 봄인가 싶을 때 다시 추워지는 거죠. 마치 겨울이 꽃이 피는 걸 시샘하는 듯해서 붙여진 이름이에요. 옷을 얇게 입었다가 감기에 걸리는 사람들도 많아요. 한국의 3월은 미세먼지가 심해지는 달이기도 해요. 그래서 밖에 오래 있으면 목이 따끔할 때도 있어요. 특히 황사가 심할 때는 하늘이 뿌옇게 변하기도 해요. 그래서 요즘은 미세먼지 예보를 확인하고 마스크를 쓰거나 공기청정기를 사용하는 사람들이 많아요. 3월에는 특별한 날들도 많아요. 우선 3월 1일은 3.1절이에요. 1919년 한국 사람들이 일본의 식민 지배에서 벗어나기 위해 독립운동을 한 날이죠. 그래서 이날은 국경일이고 학교나 회사도 쉬어요. 많은 사람들이 태극기를 걸고 기념 행사도 열려요. 3월 초에는 개학과 개강이 시작돼요. 새로운 친구를 만나고 대학생들은 오리엔테이션을 하면서 캠퍼스 생활을 준비하죠. 3월 5일이나 6일쯤에는 경칩이라는 날이 있어요. 개구리가 겨울잠에서 깨어난다는 의미인데 예전에는 이 시기를 기준으로 농사를 준비하기도 했어요. 그리고 3월 14일은 화이트데이예요. 발렌타인데이 때 초콜릿을 받은 남자들이 답례로 사탕이나 작은 선물을 주는 날이에요. 연인들이 데이트를 하거나 친구들끼리 선물을 주고받는 날이기도 하죠. 3월 20일이나 21일쯤에는 춘분이 있어요. 이날은 낮과 밤의 길이가 같아지는 날이에요. 이후로는 낮이 점점 길어지고 날씨도 본격적으로 따뜻해져요. 그리고 3월 말이면 한국 프로야구 시즌이 시작돼요. 한국에서는 야구가 인기가 많아서 많은 팬들이 이 시기를 손꼽아 기다려요. 각 팀들이 스프링 캠프 훈련을 마치고 본격적인 경기에 들어가는 시기예요. 그럼 3월은 어떤 의미를 가질까요? 먼저 새로운 시작을 알리는 달이에요. 학생들은 새 학기를 맞고 직장인들도 새로운 계획을 세우거나 새로운 프로젝트를 시작하는 시기죠. 1월이 새해 시작이라면 3월은 실제로 많은 변화가 시작되는 시기예요. 또 3월은 역사적으로도 중요한 달이에요. 3.1절을 통해 독립운동을 기억하고 나라를 위해 희생한 분들을 기리는 달이죠. 날씨가 따뜻해지면서 야외 활동도 활발해져요. 공원에서 산책하거나 꽃구경을 가는 사람들도 많아지죠.
하지만 미세먼지가 심할 때는 건강을 위해 마스크를 챙기는 게 좋아요. 그리고 꽃샘추위도 있을 수 있으니 가벼운 외투 정도는 준비하는 게 좋겠죠? 이렇게 한국의 3월은 새 출발과 변화가 가득한 달이에요. 겨울을 지나 새로운 계절을 맞이하며 목표를 세우고 도전하기 좋은 시기이기도 하죠. 여러분도 3월을 맞이하면서 새로운 계획을 세워보는 건 어떨까요? 따뜻한 봄날처럼 활기찬 한 달 보내길 바랄게요. 감사합니다.